자, 야구 있는 점심 브런치. 안녕하세요. 전 진행을 맡은 도상현 기자입니다. 자, 오늘은 오랜만에 우리 안치홍 의원님 나오셨습니다. 안녕하십니까? 오랜만입니다. 반갑습니다. 아이고, 반갑습니다, 의원님. 잘 지내셨습니까? 아니, 얼굴 보기가 너무 힘들어. 이게 뭐예요? 여기 가끔 나와줘야 돼. 가끔 나와줘야 돼요? 그래야 니들이 나의 소중함을 알지. 아니, 이것들이 말이야. 위원님이 바쁘시잖아요, 지금. 이것들이 진짜. 다음 주에도 위원님 한번 모시려고 했더니 바쁘셔가지고 어디 또 어디 일본 가신다고 그러고. 아이고 뭐 바쁩니다. 네. 뭐 일이 뭐 하다 보니까 또 뭐 그렇잖아. 응? 니들이 진짜 내 소중함을 알아야 돼. 아, 소중하면 알죠. 특히 한 놈 있잖아 바깥에. 이름 거론해? 아니야. 그치? 이름 거론하지 마세요. 네. 어쨌든 잘 지내셨어요? 네. 아뭐 똑같습니다. 근데 오전에 좀 일들이 좀 있고 또 뭐 개인적인 업무가 좀 있다 보니까 네. 제가 이제 좀 자주 출연을 못 하고 있는데 그래도 뭐 우리 다양한 이제 뭐 기자님들 또 안경현 선배님도 나오셔가지고 그래요. 재미있게 또 풀어주시고 오히려 다양하게 좀 이렇게 나오는 게 뭐 옵시즌 때도 또 하나의 또 볼거리 아닌가? 그래도 약간 뭐라고 해야 될까? 이 브런치라는 방송의 이 안방마님 괜히 또 이제 안치홍 의원님과 둘이가 또 함께 온 시간이 또 있는데 근데 그 스타일이 또 좀 다르잖아요. 거기 그 우리 저 뭐지 그림에 보면 도상현하고 안치홍 이렇게 브런치 해가지고 이렇게 뭐 사진하고 이렇게 있더만. 네, 있죠. 저기 그거는 유튜브 내가, 저기에 있고. 내가 그만두지 않는 한 그건 안 바뀌지. 아, 그럼요. 그럼. 이 안방마님은 또 안치홍 의원님이라는 거 누구도 그럼. 부인할 수 없는 사실인 것 같습니다. 네. 지금 점중이님 너무 스탄배만 나오시는 거 아닙니까? 스탄배와 너무 다른 사람. 솔트님도 이런 얘기 하셨는데 거기는 밤늦게 하니까 차라리 좀 편해. 거기는 맨날 그래. 거기에서의 내 모습은 가짜야. 맨날 그치, 거기는 이거 하잖아 이거 분칠하고. 이거. 네. 아, 그렇습니다. 스탄배에서 백화점 상품권 주던데 치디님 탐나셨나요? 하셨는데 이거 적중 못 하셨잖아요. 근데 그거는 저거였어요. 그 팬들이 네. 보내주는 걸로 해서 이제 뽑은 거지. 아하. 우리랑은 저거는 아무 상관이 없죠. 상관이 없었던 예, 거구나. 아무 상관이 없어요. 아 저기 LLK님 아, 그래, 맞아. LLK님이 또 오늘 저희 요 브런치를 보내주셨어요. 아, 고맙습니다. 이 커피 저희 먹고 있고 이 디저트 이 뭐라 해야 돼? 브란치 브런치도 이렇게 보내주셔가지고 유호님은 이미 드셨고 감사합니다. 전 먹을 복이 있는 놈인 것 같아요. 딱 유호님이 왔는데. 이미 잔뜩 드셨고 저는 이따 그리고 점심시간에 먹도록 하겠습니다. 저 LLK님 그 화면에 잡힌 것 같아. 맞아. 그 얘기 하셨어요. 내가 네. 스탄배에서 그거 보고 있다가 해가지고 낯익은 얼굴인데 딱 했는데 네. 그 랜더스 잠바 입고서 울고 계시지 않았나? 맞아요, 어저께 틀려요. 방송에서 말씀해 주셨어요. 맞아. 맞지? 네, 나왔다고. 그러니까 잘 나와 잡혔다고. 잡혔더라니까. 내가 딱 얼굴 내가 기억해가지고 딱 봤어 그거. 그 감동의 장소, 그 우승의 순간에 또 함께하고 계셨다라는 거, 맞든 그렇습니다. 우리 저기 그 스탄배 저 PD들 뭐 작가들 이렇게 야구 일 하다 보면은 다 각자 그 응원하는 팀들이 다 있어. 그렇죠. 다 있기 때문에 근데 거기서 울더라. 아, 진짜 쓱 우승했을 때도 울고 강민이 홈런 쳤을 때. 네. 그때 막 울더라. 작가분들도 그래요. 그만큼 또 극적인 우승이기도 했고 참 이제 SSG가 이 통합 우승을 또 차지했다라는 거 정말 뭐 위원님은 사실 근데 키움 찍으셨잖아요. 왜 키움 찍으신 거예요? 야 어제 네. 저 웅천 형하고 조웅천 코치님 네네네. 비롯해가지고 쓱 코치들 전화해가지고 야 너 키움 찍었더라? 너 키움 찍었더라? 다 따지는 거야. 그래서 내가 그랬지. 아니 내가 키움을 찍던 소련을 찍던 뭔 상관이냐. 내가 내 마음대로 찍겠다는데 뭔 상관이냐. 그랬더니 찍는데. 네가 어떻게 그럴 수 있냐. 뭐 이러는 거야. 뭐 그건 내 마음대로 찍는 거지. 뭐 그런다고 해가지고 뭐 형하고 나하고 사이가 뭐 멀어져요. 그거 아무 상관도 없는데 왜 쓸데없이 그런 걸로 웃기네. 전화해가지고 막 사람 뭐 키움을 찍었냐는 둥 뭐 그러고 있는 거야. 아, 웃기다. 그래가지고 나는 그딴 식으로 하면 이마트는 절대 안 가. 난 롯데마트만 갈 거야. 막 대놓고 얘기했지 이제. 백화점도 현대백화점만 가. 막 다 얘기했어. 어이없어. 하여튼 뭐 그런 비하인드 스토리가 있었다고 합니다. 야옹이님도 또 오랜만에 오셨군요. 오랜만에 왔어요. 바쁜 것도 어제 다 끝나셨다고. 축하드립니다. 수능만 아니었으면 무조건 치권 갔을 텐데 서영님 말씀하셨는데 이제 오늘까지만 시청하시고 다음 주 이제 수능 잘 보고 이제 돌아온다고 하시니까 또 화이팅 마지막까지 또 하시길 바랍니다. 오늘 또 톨미님
솔트님께서도 오셨고, 아유 LLK님 눈물이 나더라고요. 이런 얘기 하셨는데 당연히 이 우승의 순간 정말 이제 한 시즌 내내 이 고생했었던 것들 선수도 고생이지만 뭐 팬들도 다 고생 아니겠습니까? 그 마음 졸이고 고생했었던 것들 이 딱 우승으로 돌아오면 눈물이 날 것도 같아요. 근데 네. 나는 이번 그 한국 시리즈를 보면서 음. 가장 크게 느꼈던 게 어차피 승자와 패자는 나눠지잖아요. 그렇죠. 나눠지는데 이번 한국 시리즈는 SSG가 이겼다는 생각이 안 들어. 그냥 키움과 SSG가 뭔가 큰 그 무대를 같이 이제 만들어줬다 아. 팬들한테. 나는 그런 느낌이 더 강하게 들더라고. 그러니까 승패를 떠나서 이제 두 팀이 참 좋은 경기를 펼쳐줬고 너무 명승부를 멋있었어요, 펼쳐줬고 진짜. 네, 뭐 물론 너무 이제 멋있었어요. 우승은 SSG가 차지를 했지만 키움도 그에 못지않은 정말 이제 투혼과 또 이제 멋진 소년 만화 같은 그런 모습을 보여줬다. 뭐 야. 이런 말씀이신 것 같습니다. 어때요? 그 표현이 진짜 뭐 어울리는지는 모르겠지만 저와 같은 감정을 느끼시는 팬들이 많이 계셨을까? 그랬을 것 같아요. 그러니까 이게 젖잘싸라는 말이 있잖아요. 졌지만 잘 싸웠다. 뭐 근데 이런 말씀인데. 그런 느낌을 많은 분들이 그런 감동과 그런 생각을 가지셨다면 진짜 이번 한국 시리즈 그리고 KBO 리그는 저는 진짜 성공한 시즌이었다. 그래요. 시리즈였다. 저는 이렇게 좀 평가를 좀 내리고 싶어요. 그 맞습니다. 정도로 정말 너무 멋있었고 너무 감동적이었고 야구에 대한 그 사랑이 조금 더 생각이 나고. 아 맞네요. 한편에 그런- 뭐 야구 영화였어요 이런 얘기도 정말, 하셨고 너무너무 서로 다른 멋있었어요. 스토리가 있었죠. 솔트님께서도 얘기를 하셨습니다. 요 근래 들어 한국 시리즈가 제일 또 치열했다 또 이런 얘기를 또 해주셨습니다. 그리고 지금 이제 추진수 선수랑 이제 더스트 베이커 감독 같이 이제 우승 반지 꼈네요 얘기를 하셨는데 그러네. 추진수 선수도 참 이 오랜 세월 동안 우승 반지가 없었는데 SSG에서 또 첫 우승 반지를 끼게 됐고 이 베이커 감독 이 추진수 선수가 가장 좋아하는 존경하는 그런 감독님이라고 하셨는데 이 감독도 2,000승 넘게 했거든요 메이저리그에서. 근데 아직까지도 이 우승 반지가 없었는데 올해 드디어 또 낄 수 있게 됐다라는 거 잘 말씀을 해주신 것 같습니다. CD 우승하고 나서 SSG 선수들이랑 연락하셨나요? 뭐 이런 질문이 있었나 봅니다. 네, 뭐 몇몇 선수들 통화했어요. 통화해서 뭐 축하한다고 뭐 했고 또 이제 지금 이제 선수들보다 이제 코치들, 아하, 동화나 뭐 누구냐 뭐 경철이나 정권이나 하긴. 재상이도 통화했었고 뭐 그래가지고 이제 축하했다 고생했다 이제 한번 보자 뭐 이렇게 했는데 1군에 있는 코치들의 자 이제 이건 이제 현실 1군에 있는 코치들 형 기다려 어딜 기다려? 좀 있으면 보너스 두둑하게 나온다 이거야. 하긴 이제 우승 보너스가 이게 장난이 아니잖아요. 이건 이거 이제 조동화. 네네. 1군 코치, 2군 코치 네. 박정권. 뭐 그냥 뭐 묻어가는 거죠 형. 뭐 그래 형도 고생했어요. 딱 요 말투와 요런 톤. 이건 자기- 누구예요? 박정권. 이게 박정원 코치. 2군 코치. 보너스 조금밖에 안 들어올 거야. 아. 1군에 없어서. 아쉬움에 가득한 그 목소리. 그런 재상- 차이도 좀 있구나. 네. 재상이도. 형 진짜 너무 힘들다. 어떤 올해 잘 보낸 것 같아요 형. 조만간 봐요. 재상이는 목소리 약간 반반이야. 네. 뭐냐 준우승을 했기 때문에 어떤 배당금과 보너스가 나올 거지만 키움이라는 회사가 그렇게 많은 그러겠죠? 예산을 확보할 수 없는 또 아. 그게 있다 보니까 기분만 좀 낼 수 있는 뭐 이 세 명의 코치들이 전부 다 다양한 그 목소리 톤으로 네. 동화를 했는데 그 중에 앞권은 역시 조동화. 조동원 코치. 그렇습니다. 아주 그냥 신났더라고. 아주. 그럼요. 이제 우승하면 또 말씀하신 것처럼 이제 선수들도 마찬가지, 코칭 스태프들도 또 이제 우승 보너스가 있기 때문에 그런 부분 또 이제 나중에 또 맛있는 것도 사 주시지 않을까라는 생각이 좀 2군 들었습니다. 코치 보너스 있죠. 다 있어요. 진짜 다 있고. 근데 어떻게 해야 되나? 뭘 어떻게? 액수의 차이는 분명히 뭐 구단마다 뭐 음. 좀 다르니까. 근데 다 있습니다. 다 돌아갑니다. 네. 있다. 그러니까 전체적으로 이제 구단 전체적으로 어쨌든 기여를 하신 이런 구성원들에게는 또 모두 돌아간다는 걸로 저도 또 알고 있습니다. 자 그러면은 저희가 오늘 이제 일단 이건 뭐야? 깜짝이야. 이건 무슨 뜻이야? 아니요님 농사 짓고 오셨어요. 오늘 머리 때문에 그런가? 복장이 조금 저래서 그런가? 그런가? 농사 짓는 복장이라서 근데 따뜻해요. 근데 따뜻해서. 얘가 얼굴이 하얀 거예요. 얘는 바깥에서 활동을 안 하잖아. 그건 그래. 계속 집에서만 실내에서만 있잖아. 네. 저는- 그러게 위원님 얼굴이 좀 타섰네. 그죠? 나는 오랜만에 이제 보니까. 바깥에서 이제 많이 다니까 아직도
이 11월 달인데 네. 날씨가 너무 좋아. 아, 말도 안 되게 춥지도 않고. 그렇죠. 아직까진 괜찮습니다. 네. 근데 그래서 오늘은 미세먼지 심해가지고 좀 조심하셔야 될 것 같기는 해요. 네. 미세먼지? 네. 뿌옇던데 오늘 아침에 오는데. 옛날에 이거 이런 얘기는 좀 그렇지만 옛날에 그렇잖아. 뭐야? 난 그런 거 안 따져. 아 위원님은 안 따지세요? 전혀 그냥 뭐 미세먼지 뭐 아니 너 또 그러잖아. 옛날에 뭐 누가 우스갯 소리로 그냥 그 얘기 하더라고. 어디 몸이 이제 뭐 이게 뭐 좀 안 좋은 사람들은 관리를 해가지고 네. 더 오래 살고 더 건강하게 오래 산대. 네. 근데 너무 건강한 판정을 받고 나온 사람은 기분 좋아가지고 집에 가서 죽는 데잖아. 뭐 그런 얘기도 막 있거든. 어이없어. 그래서 그래가지고 뭐 굳이 나는 이렇게 뭐 미세먼지 좀 먹는다고 해서 아 그래요? 어, 그런 마음가짐으로. 그런 뭐 알겠습니다. 네. 무던합니다. 저는. 네. 저희가 그러면 일단 첫 번째 주제부터 한번 또 얘기를 나눠보도록 하겠습니다. 자, 어제 이제 또 좀 새로운 소식, 좀 놀라운 소식이 전해지기는 했는데요. 이제 9억 8, 이 장재영 선수가 또 이제 투타 겸업 실험에 나서기로 했다고 합니다. 이 키움의 장재영 선수, 사실은 이제 드래프트 때 9억의 계약금을 받고 또 이제 프로에 입단하지 않았습니까? 역대 최다 신인 계약금 2위입니다. 뭐 안호진 선수 같은 경우도 2018년 1차 지명으로 입단을 했지만 계약금 6억 원이었거든요. 그만큼 이 장재영 선수에게 거는 기대가 어마어마했다라고 이제 알 수 있을 것 같은데, 이 장재영 선수 호주 프로야구 질롱 코리아 소속으로 이제 출전을 하게 됐습니다. 여기에서 이제 투타 겸업에 도전해 보기로 했다 얘기가 있었는데요. 고등학교 시절 뭐 타자로서도 재능을 보였다고 합니다. 고교 통산 35경기, 타율 3할 5푼, 3홈런 26타점, OPS도 1.105를 기록했고요. 지명 당시 키움 스카우트들 타격 재능도 상당하다라고 이제 얘기를 했는데, 사실은 이제 투타 겸업에 도전해 보는 이유는 결국에 제구를 잡지 못했기 때문이라 말씀드릴 수 있을 것 같습니다. 지난 2년간 30경기에서 1패, 8.53의 평균 자책점, 31.2이닝 동안 35개의 사사구를 또 기록을 했는데요. 반등이 필요한 시점에서 이제 키움 구단 장재영 선수에게 고교 때처럼 투타 겸업을 한번 해보는 것은 어떻겠느냐 이렇게 또 제안을 했다고 합니다. 이제 뭐 타자로서의 가능성도 한번 또 시험해보는 계기가 될 것 같고, 또 제구 향상까지도 좀 꾀하는 그런 여러 가지 생각들이 있는 그런 선택 같은데, 어떻게 또 생각하시는지 궁금합니다. 장재영의 투타. 장재영의 그 투타 겸업의 성공이 높을까? 안치홍의 패널과 진행을 동시에 하는 게 더 성공 확률이 높을까? 글쎄요. 둘 다 가능하시겠어요, 의원님? 방송이 산으로 갈 것 같은 생각도 들고. 개소리야. 어쨌든 헛소리 하고 있어 지금. 네. 아침에 너무 일찍 일어났나 봐요. 죄송합니다. 왔다 갔다 합니다. 안 오지. 근데 네, 장재영 선수. 네. 이게 투수를 포기한다는 거는 아니잖아요. 그죠? 투수로서의 가능성도 너무나도 뭐 무궁무진하고. 네. 근데 지금 이렇게 탁 올라오질 못하고 있으니까 그렇죠. 약간 정체된 느낌이 있기 때문에 또 다른 그 장점을 가지고 있는 걸 한번 살려보자. 저는 적극 추천을 합니다. 이 타자로서 만약에 어떤 성과를 좀 내기 시작을 하면 완벽한 타자로 돌아선다고 하는 것보다는 그로 인한 그 자신감이라는 걸 좀 얻을 수 있으니까 그게 자연스럽게 이제 투수 쪽으로도 녹아들 수가 있는 거고. 일단 네. 장재영 선수는 너무나도 많은 스포트라이트를 받고 입단을 했는데 성과가 안 나오다 보니까 여러 가지로 많이 다운이 돼 있거나 위축이 그렇죠. 돼 있을 거란 말이에요. 네네. 네, 그래서 그런 부분을 기술적인 걸로 어떻게 업그레이드를 시키는 게 아니고 그런 멘탈적인 부분이나 생각적인 부분의 변화를 좀 주기 시작을 하면서 또는 자신감을 좀 불어 넣어주면서 이 선수가 다시 활발하게 야구할 수 있게끔 만들어주는 게 클 것 같아. 근데 나는 그래서 이 선수가 가지고 있는 또 다른 장점인 타격이 네. 본인의 선수 커리어를 높일 수 있는데 아주 중요한 역할을 할 것이다. 그렇습니다. 네, 지금 이제 이 댓글창에서도 아직 어리니까 뭐 다시 시도해 보는 거죠. 또 이런 얘기를 해 주신 분도 계시고, 구단에서는 장재영이 질롱 코리아에서 조금 덜 주목받으면서 뭐라도 해보기를 바란 듯한데 벌써부터 좀 주목이 쏠리고 있다, 관심이 또 꼭 쏠리고 있다, 이런 얘기를 하셨습니다. 계약금 규모로 인해서 조용히 클 순 없는 선수이긴 하지만 여러모로 안타깝습니다. 하지만 그걸 극복해내는 게 선수 본인의 과제겠죠, 이런 말씀하셨고, 블루님이 근데 둘 다 연습하면
하려면 시간도 그렇지만 몸도 이중으로 만들어야 하니 더 손해 아닌가요? 이런 얘기도 해주셨어요. 아니 그런 건 아닙니다. 그런 건 아니고 그 선수가 그만큼 많이 노력을 해야 되겠죠. 한 포지션이 아니라 두 포지션을 소화를 해야 되기 때문에 더 많은 뭐 말 그대로 2배, 3배의 노력이 필요한 지금 상황인 거예요. 네네. 근데 그렇지 않고서 장지영 선수는 지금과 똑같이 있다 보면은 언젠가는 그냥 2군에서 소리 소문 없이 사라질 수도 있으니까. 그렇죠. 지금은 몸이 힘든 거는 문제된다고 저는 보지 않습니다. 마음 힘든 게 어떻게 치유가 되느냐가 더 중요한 거죠. 그러네요. 네. 병파리님께서도 키움이 내년 키워드가 이도류인 것 같습니다. 김건희 선수도 또 그렇게 키우려고 하는 것 같고 또 이렇게 얘기해 주셨고 또 황태자님께서는 이런 의견 사실 아직 다 자란 상태가 아닌 고졸 상태에선 제구 잡기가 쉽지 않죠. 그래서 미국은 대학에 가서 제구를 잡는 편이고요. 얘기를 하셨는데 지금 이제 뭐 몇 년이 지난 시간 동안 아직까지도 좀 제구가 안 잡힌 그런 상황이기 때문에 근데 위원님이 예전에 그런 말씀 해주셨던 게 저는 생각이 나거든요. 고교 시절 날렸었던 선수들이 프로에 와서 제구가 안 되는 이유. 이게 다르네 이런 생각을 하기 때문에 그렇다고 얘기를 하셨잖아요. 그렇죠. 고교 때는 뭐 고교 때 잘 던졌던 투수들 가만 생각해 보면 아마 그 선수들이 이 방송을 들으면 이 방송을 보면 아 내가 그랬었지 라는 생각 분명히 반드시 가질 겁니다. 왜냐하면 자기보다 한 수 아래야. 그러니까 잘 던지는 거야. 그렇지? 그러면은 한 수 아래인 사람들 그 선수들하고 상대를 하는데 굳이 도망갈 필요가 있나? 그렇죠. 자기가 자신 있는 공, 자신 있는 구위를 막 뽐내는 거지. 근데 프로에 왔는데 자기보다 훨씬 빠르고 힘 좋고 이런 선수들이 수두룩해. 그러니까 그 야구 스타일대로 하질 못하는 거지. 자기가 더 약간 변화를 주기 시작하고 원래 잘하고 있던 장점, 원래 잘하고 있던 본인의 그 주특기 이런 것들을 발휘하지 못하고 결국 막 변화를 주는 거야. 그러다 보니까 자기도 모르게 자기 꾀에 자기가 넘어가는 거죠. 그러니까 장지영 선수의 제구가 지금 불안하다, 뭐가 안 됐다, 뭐 제구는 뭐 대학 가서 뭐 잡아야 된다, 뭐 여러 가지 좋은 얘기들 분명히 있습니다. 근데 제가 확실하게 제 생각을 말씀드리자면 제구는 이 마음의 병인 것 같아요. 제가 볼 때는. 제구가 없을 수는 없어요. 프로에 입단할 정도의 선수라면 스트라이크도 던질 수 있고 다 던질 수 있어. 근데 그걸 못 던지는 거지. 이게 약하니까. 이게 약하기 때문에. 멘탈적인 부분도 그래서 크다. 나는 오히려 만약에 내가 감독이면 네. 신진급 선수들이나 이제 뭐 신인 선수들, 젊은 선수들한테 스프링 캠프나 오히려 연습 경기 같은 거 할 때 너 3이닝 동안 안타 10개 맞아. 왜 이렇게 너 많이 3이닝 맞으라요? 동안 5점 줘. 두드려 맞으라고 하시네. 네. 난 이런 옵션을 걸 거야. 오히려. 그리고 시원시원하게 빵빵 던지라고. 가운데 보고 그냥 치라고. 시원시원하게 던지라고. 이런 선수들은 극소수야. 거의 없어. 거의 없어. 근데 감독들이 있잖아. 만약에 그렇게 고졸 신인 선수가 올라가가지고 10점을 주는데 볼넷이 없어. 막 갖다 던져. 치라고. 그러면 딱 불러. 코치가. 감독이 딱 불러. 제 신경 써서 보라고. 저는 클론이라고. 두드려 맞아도 볼넷 없이 피해가지 않고 승부하는 선수가 더 크게 될 수 있는 선수다. 육성팀 그 2군 감독한테 도상현이 내가 지금 확인했는데 네. 얘는 분명히 1군에서 조만간에 부를 거다. 잘 관리하시라. 이렇게 얘기를 하지. 근데 그러네요. 3이닝 무실점. 볼넷 6개. 이런 건 의미 없다. 볼넷 병살타 뭐 이닝 아웃 뭐 이래가지고 너는 2군 가서 한참 더 해. 난 약간 그런 타입이야. 그래서 저는 진짜 그거 확고해요. 제구가 없는 게 절대 아니라고 저는 생각을 합니다. 그래요. 단지 그 공을 던지지 못하는 것뿐인 거지. 그렇습니다. 지금 이제 채팅창에 고교 야구와 프로 야구의 스트라이크 존이 다르다 보니 또 멘탈이 안정적이지 못한 선수들은 그 미묘한 차이에도 흔들리게 되고 이게 또 제구 불안으로 이어지게 되는 패턴도 있는 것 같다. 이 스트라이크 존에 대한 이야기도 많이 해주셨는데 확실히 이제 고교 야구 혹은 이제 뭐 대학 야구, 아마추어 야구와 또 프로 야구의 그 스트라이크 존이 또 다르더라고요. 그렇죠. 네.
그거 뭐 얼마나 차이 있을까요? 그런 얘기도 또 해주셨고 네. 도전을 뭐라 할 수는 없지만 왜 메이저리그에서도 100년 만에 등장했을까? 오타니가 아무나 되나? 물론 어렵습니다. 근데 이제 진짜로 뭐 투타 겸업에 도전해 보겠다라는 의미도 있겠지만 어쨌든 지금 선수의 그 멘탈적인 부분을 조금 더 케어해주고자 하는 그런 모습인 것 같습니다. 지금 뭐 어제 문동주 선수 인터뷰 보니까 스트라이크 존 확실히 프로가 좁다고 또 이런 얘기까지, 특히 역시 야구는 멘탈이 제일 중요한 듯요, 이런 얘기까지도 또 해주셨습니다. 정말 큰 모험이네요. 무엇이 되었든 계약금에 걸맞는 선수로 성장하길 기대합니다. 이런 얘기를 해주셨는데 장재영 선수 지금 뭐 아까 말씀하신 것처럼 장재영 선수 비슷한 그런 문제점을 가지고 있는 거죠? 네, 위원님? 저도 그렇게 봅니다. 그렇게 볼 수밖에 없어요. 제 눈에는, 제 기준에는 그렇게밖에는 안 보이거든요, 사실은. 그러게. 네. 점중이님이 이런 질문도 해주셨습니다. 제구 잡는 게 어렵나요? 구속을 좀만 낮추면 할만하지 않나요? 일반인도 살살 던지면 정확도가 더 좋아지는데, 이런 얘기 어떻게 생각하십니까? 그렇죠. 그러니까 그거는 진짜 말 그대로 동네 야구죠. 이렇게 이렇게 던졌는데 제구가 안 돼서 이렇게 던지면은 제구가 된다고 하면은 네. 그거는 동네 저기 뭐 아이파크 6단지 뭐 동호회 야구 하는 거지. 그거는 말도 안 되는 거고. 그래. 네. 강하게 던지는데 똑같이 강하게 던지는데 그게 이제 스트라이크를 던질 수 있어야 되는데 그거는 뭐 계속 지금 뭐 똑같은 얘기 반복하고 있지만 이 문제입니다. 이 문제. 제가 볼 때는 100% 이 문제예요. 그래. 무슨 의미가 있겠냐니, 본인 최고 구속의 제구를 갖추는 게 어려운 것이겠죠. 당연히 제구 잡아 던지면 구속이 오히려 10km 이상 떨어지니까 이게 문제시 되는. 그러니까 구속 강한 빠른 구속이라는 건 이제 장재영 선수의 또 하나의 무기, 가장 큰 무기인데 그 가장 큰 무기를 죽이면서 제구를 잡는 게 또 큰 의미가 없다라고 이제 판단하는 걸 수도 있겠고요. 뭐 여러 가지로 참 고민이 많을 것 같은 또 장재영 선수와 키움 히어로즈인 것 같습니다. 결국 구속을 지키고 싶은데 제구까지 갖추려니 어려운 게 아닐까요? 이런 얘기 해주셨습니다. 어쨌든 진짜로 이 장재영 선수가 사실 지금 뭐 1군에서 아직까지 성과가 없기 때문에 참 중요한 그런 순간인 것 같아요. 그래서 지금 진롱 코리아라는 이 교육리그 아니겠습니까? 그쵸, 이 교육리그에 그쵸. 참가하기로 한 건 정말 좋은 선택이라는 생각이 드는데요. 맞습니다. 그런 다양한 경험이 정말 중요하고 저는 경기 경험이 프로 선수들한테는 가장 중요하다고 생각을 합니다. 제가 어떠한 그 결정권자 위치에 있다라고 하면 네. 정말 많은 경기 경험을 시킬 것 같아요. 이게 뭐 국외가 됐던 국내가 됐던 가리지 않고 특히 그 육성이 필요하고 또 이 기량 발전이 필요한 선수들한테는 저는 필수라고 생각을 합니다. 아, 그렇습니다. 네, 지금 리고님, 윤성빈은 뭐하지? 이런 얘기 해주셨는데, 이런 이 유망주 선수들, 아직까지 원석에 그치고 있는 선수들이 이런 실전 경험을 좀 많이 해볼 필요가 있다라는 말씀을 또 계속 해주고 계십니다. 앞으로 장재영 선수의 활약, 그리고 이제 투타 겸업, 어쨌든 도전하는 만큼 이 진롱 코리아에서 굉장히 좀 볼거리라고 해야 될까요? 볼거리가 좀 늘어난 부분은 좀 좋은 것 같습니다. 키움 팬분들께서도 참 기대가 많으실 것 같네요. 위원님, 김택형 선수 새가슴이라고 맨날 이야기하셨었는데 한국 시리즈에서 모습은 어떻게 보셨나요? 극복한 것 같던데요? 전혀 다른 선수처럼 던지더라고요, 진짜. 그리고 그렇게만 던진다면은 SSG에는 정말 너무나도 큰 그 불펜 좌완 이제 확실한 선수가 있으니까. 그렇죠. 근데 이제 정규 시즌 때 제가 보던 김택형 선수는 너무나도 좋은 구위를 갖추고 있는데 자꾸 피해간다는 이미지가 너무 강하다 보니까 그래서 제가 멘탈적으로 좀 뭐 새가슴이다, 뭐 마음이 약하다 이런 표현을 했는데 이번 한국 시리즈 때 보니까 그렇지 않더라고요. 굉장히 또 좋게 보셨고. 전혀 다르게 제 눈이 좀 틀렸다는 거를 김택형 선수가 또 증명을 해줬어요. 아, 그래요. 이제 내년 시즌 김택형 선수 없는데요. 택형이 군대 갑니다. 이게 딱 좋았는데, 그죠? 그러면 이제 내년에 또 다른 선수가 그 자리를 이제 메워줘야 되는데 가장 딱 먼저 떠오르는 선수 용철아 누구 있니? 김태훈. 김태훈 그치? 선수는 너무 아쉽다. 근데 이제 진짜 고효준 선수도 좀 나이가 좀 이제 있고. 아니야? 큰 기대를 안 하나 고효준 보네요. 선수는 아니래요. 근데 김태훈 선수는 개인적으로 너무 아쉬워요, 사실은. 좀 다시 18년도 우승할 때 그때 김태형 선수가 잘했죠. 그니까요. 그때 모습이 좀 나와줘야 되는데 어쨌든 올해 드디어 우승을 하긴 했으니까 내년은 이제 또 그 자리 정상 자리를 또 지켜야 되는 또 부담감이 분명히 있을 텐데 근데 또 하나 아쉬운 거는
아주 큰 역할을 했던 코치들의 아하. 연쇄 이동. 그렇죠, 그렇죠. 음. 그것도 저희가 또 이따 얘기를 해보도록 하겠습니다. 지인님 풀카운트 2사 1루 상황이면 무조건 주자는 스타트 끊을 텐데 타자가 계속 커트하면 갔다 돌아왔다 해야 하는데 주자 입장에서 어떠냐고 이런 질문 해주셨습니다. 저도 뭐 한 7번 8번까지 뛰어본 적이 있어요. 와우, 계속 엄청- 파울이 돼서. 엄청 많이 뛰셨네요. 그거는 어쩔 수 없어. 그거는 진짜 어쩔 수 없어. 근데 한 번 안 뛰잖아? 너무 힘들어서 한 번 안 뛰잖아. 안 뛰면 말도 안 되는 건데 그렇죠, 너무 그렇죠. 힘들어서 한 번 안 뛰잖아? 그러면 저 유격수 깊은 쪽에 땅볼 쳐가지고 2루에서 죽는다. 스타트 미리 했으면 세이브 되는 건데. 꼭 한 번 안 뛰면 또 그렇게 되는. 그런 일이 또 이렇게 항상 나온단 말이야. 세상이 참. 그래서 참 참 열심히 웃깁니다. 뛰어야 된다는 네. 거. 하여튼 뭐 그렇습니다. 지금 뭐 하나가 안 되는 이유도 투수들 볼넷이 너무 많아서인 듯 또 YOUN님께서 얘기를 해주셨는데 이 뭐 투수들 특히 이제 뭐 차라리 안타를 맞는 게 낫다 볼넷 내주지 마라 이런 얘기들을 그동안 너무 많이 해왔기 때문에 그런 부분에 있어서 좀 비슷한 내용이 그런 거 같습니다. 많잖아요. 캠프 갔는데 스프링 캠프 갔는데 4이닝 도상현 4이닝 무실점. 연습 경기 딱 도상현 3이닝 무실점. 뭐 시범 경기 딱 한데 안치홍 5이닝 무실점 딱 해. 네. 정규 시즌 막상 갔더니 1과 3분의 2이닝 6실점 강판 후 다음 날 2군 강등. 시즌 되니까 또 다르게 던지는 거야. 더 잘 던지려고, 더 정교하게 던지려고, 어렵게 이 던지려고. 실전이랑 또 이제 연습 경기랑의 또 차이도 조금은 그렇죠. 있겠죠. 그런 부담이 네. 또 있으니까. 그렇습니다. 맞습니다. 아유. 김태우는 그냥 한 방에 훅 간 듯 합니다. 좀 아쉽습니다. 그런데 몸이 너무 불어서 보는 제가 다 부담스럽다고 이런 얘기 해주셨는데 이번 오프시즌 스토브리그 정말 이 김태훈 선수에게도 중요한 갈림길이 아닐까 또 이런 생각이 좀 들고요. 문득 치즈님께 궁금한 게 이 무슨 의미가 있겠냐님이 혹시 선수 생활하실 때 일반인이었으면 안 먹어봤을 특별한 본인만의 보양식이 있었냐고 또 이런 질문 하셨습니다. 일반인이라고 해서 안 먹고 운동선수라고 해서 먹고 그런 생각 자체를 좀 버리세요. 무슨 의미가 있겠냐님. 그건 말도 안 되는 거야. 일반인 분들 더 잘 드셔야지. 더 잘 먹어야지. 일반인도 더 잘 먹어야 된다. 더 잘 먹어. 더 잘 드셔야 돼. 더 그럼. 야구 선수라고 더 그런 건 없지만. 그런 게 어딨어. 근데 궁금하셔서 밥 그런 것 같아요. 먹는데 저 직업 그게 어딨어. 말도 안 돼. 아니 더 잘 드세요. 네. 더 챙겨 드세요. 진짜. 왜 이렇게 달콤해? 어쨌든 뭐 있냐고요 보양식. 다시 한번 보자. 일반인이었으면 안 먹어봤을 특별한 보양식. 아니에요. 그러니까 뭐 예를 들어 막 보양식 옛날 뭐 뱀도 먹는다, 그래, 뭐 그래. 자라도 먹는다. 이건 그래, 저는 그래. 먹어본 적도 없고 선수할 때도 먹어본 적도 없고 그런 거는 그냥 우리가 그냥 흔히 알고 있는 뭐 장어, 장어 좋죠. 뭐 고기. 항상 뭐 주로 먹는 거. 뭐 생고기도 먹고. 뭐 특별한 건 뭐 없네. 없어. 그거 뭐 지금도 뭐 엄청 먹으니까. 지금도 엄청 보양식. 지금 어제도 뭐 장어 먹었는데. 엄청 보양식. 네. 네. 제가 저기 운영하고 있는 송도 장어촌. 네. 네이버에 송도 장어촌? 네이버에 송도 장어촌 이렇게 치시면 거기 그 저희가 사장님 나와요? 네, 사장님 제가 사장님 나와요? 나오고 거기 룸을 많이 해놔서 나 좋은데. 손님들이 엄청 좋아요. 나도 룸에서 엄청 먹으니까. 좋아하는데. 그렇습니다. 야구 선수들 그래. 야구 선수들 바카스 F 이제 못 마시던데요. 그 뭔 말 같지도 않은 얘기야 이게 또. 무슨 일이야? 그러니까 이게 이 F에는 생약 성분이 들어있는데 이 생약 성분이 분석이 안 돼가지고 그냥 아예 금지 약물로 그냥 걸어버렸다고 하더라고요. 그러니까 뭐가 들어있는지 모르니까 그냥 금지. 약간 이런 느낌으로. 이게 좀 이게 좀 말이 안 되는 것 같기도 한데 뭐 이런 얘기가 좀 있었습니다. 바카스도 이제는 금지 약물이다. F. 네. 내가 정말 너무나도 좋아하는 프로골퍼 박상현 선수. 네. 박성현은 여자고 박상현이라고 동아오츠카 소속이세요. 오, 그러네. 모자에 바카스를 붙이고 뛰는 분이셔. 동아오츠카 바카스를 쓰잖아요, 그죠? 네. 바카스 이렇게 써 있는 모자를 쓰고 해. 이거 쳐보면은 네이버에 쳐보면은 그분은 그럼 어떻게 된 거냐고. 그러니까 이 금지 약물 이게 다른 종목에는 금지 약물이 아닌데 유독 야구만 좀 이제 금지 약물이 좀 빡빡하게 이렇게 적용이 되는 것 같기는 합니다. 이게 바카스 D는 된대요. 바카스 D는 왜 되냐면 이거는 타우린만 2000mg이 들어있어서 이거는 괜찮고 그러니까 타우린은 이제 금지 약물이 아니잖아요. 근데 F 같은 경우에는 그 안에 들어있는 생약 성분이 뭐 소화에 좀 도움이 되고 뭐 이런 그건데 그게 금지 약물 이 뭐라고 해야 될까? 생약 성분이 이제 분석하기가 어려워서 그렇다고 했나? 분석하기가 좀 그 뭐 얼마나 그 경기력이 얼마나 그게
도움을 준다고 진짜. 그니까요. 바카스 그거 거기에 얼마나 무슨 뭐 갑자기 뭐 예를 들어 뭐 유희관이 무슨 147kg를 던질 거야? 그니까요. 옛날 같았을 때? 이게 좀 이해가 안 되는. 아니면 뭐 저 그런 SSC 상황. 이루수 김성현이 그거 먹고 다음 날 나왔더니 키가 190이 됐어? 네. 그것도 아니고. 아이고 진짜 어렵다, 너무 어려워. 빡빡하다. 네. 우리. 장어촌 가면 장어 직접 잘라주시네요. 말 같지도 않은 소리 하고 있어. 직원들이 있는데. 직원들이 잘라주신다고. 사장이 합니다. 그걸 왜 잘라? 말도 안 되는 얘기를 하고 있어 진짜. 알겠습니다. 인건비가 얼마 비싼데. 그럼 이제 저희 슬슬 또 주제 두 번째로 넘어가 보도록 하겠습니다. 아까 잠시 이제 위원님께서 언급을 해주셨는데 이제 2022 시즌 통합 우승을 차지한 SSG 이제 코치 유출도 역시 피할 수 없게 됐습니다. 이제 최하위로 마친 한화가 스웨로 감독 보좌 새 수석 코치로 이제 이대진 SSG 투수 코치를 낙점을 했는데요. 이대진 코치가 영어도 또 이제 잘하신다고 하더라고요. 그래서 오케이. 이제 스베로 감독, 코칭 스태프, 선수 간 원활한 가교 역할을 함과 동시에 깊은 리그 경험을 바탕으로 투수 경기 운영 및 선수 관리 등 전문 분야에서도 소통해 나갈 계획이라고 이제 기대를 드러냈고요. SSG의 전영도 3루 주루 코치 같은 경우에도 NC의 수석 코치로 부름을 받았습니다. 그리고 염경엽 신임 감독 이제 새 시즌을 이끌 수석 코치로 이제 SSG 김정준 데이터 센터장 아까 데려갔다고 이제 어제 말씀을 저희가 드렸죠. 그밖에 뭐 일본인 코치 세리자오 유지, SSG 퓨처스 팀 배터리 코치 또한 두산의 이승엽호 이적이 유력한 것으로 알려져 있습니다. 이대진 코치, 전영도 코치, 김정준 코치의 능력에 대해서 또 한 말씀 해주실 수 있을까요? 어떻게 보십니까? 근데 수석 코치라는 자리를 제안을 받으면 당연히 가야지. 그렇죠. 이거는 이제 이건 사실은- 축하할 일인 거고. 음. 뭐 이대진 코치님이야 뭐 많은 분들이 잘 뭐 아시니까 뭐 영어도 잘하시고 또 나도 뭐 일본어 뭐 약간 하거든. 그래요. 스미마셍. 하얗고 나가시마스. 빨리 갖고 나오라고. 그래 빨리빨리 갑시다. 맨날 일본 뭐야, 전주령 이게. 가면 맨날 이 소리야. 아하, 감독 코치들이 아하. 맨날 빨리빨리 나오라고 빨리빨리 이거는 운동하게. 진짜 어깨 넘어 일본어네요. 그래, 어쨌든. 거기까지밖에. 정준영은 아예 일본어가 아예 그냥 아하, 100% 능통하시고, 네. 100%가 되는 분이고. 음. 근데 이대진 코치, 전영도 코치, 근데 다 이제 어떤 개인적인 관계도 분명히 있을 거고. 네. 다들 기대가 됩니다. 정말 다들 기대가 되고. 근데 이대진 코치는 이제 최하위 팀을 또 이제 맡아서 해야 되기 때문에. 그러게. 그런 또 지금은 부담도 이제 있을 거고. 1위 팀에 있다가 이제 최하위 팀에서 또 어떤 부분을 또 바꿔갈 수 있을지도 굉장히 좀 궁금한데 일단은 이제 수석 코치로 다들 가시게 됐잖아요. 뭐 이제 이대진 코치도 수석 코치, 그리고 이제 전영도 코치도 수석 코치, 그리고 김정준 데이터 센터장도 이제 수석 코치로 가시게 됐는데 이 수석 코치의 역할 어떤 거라고 또 생각하시는지가 궁금합니다. 많죠. 수석 코치 어떤 기술적인 부분에 너무 깊이 개입만 되지 않는다면. 네. 왜냐하면 담당 파트 코치들이 있으니까 음. 거의 총괄한다고 봐야 될까요? 그런 부분을 다 총괄을 해야 되는 역할이기 때문에 네. 정말 쉴 새 없이 움직여야 되는 그런 보직입니다. 마운드 쪽도 갔다가 타격, 수비, 트레이닝 파트, 또 이제 감독 뭐 이것들 다 한 발 물러서서 조언도 해주고 조언도 받고 요걸 잘 이제 믹스해서 경기력에 또 녹이기도 하고 뭐 이런 것들 정말 중요한 역할이거든요. 수석 코치가. 그렇습니다. 그래서 뭐 어떤 분들은 뭐 수석 코치가 도대체 뭘 하는 사람이냐 담당 파트 코치들이 있는데 굳이 수석 코치라는 표현 써야 되냐? 뭐 미국 같은 경우는 이제 벤치 코치라고 하죠. 그렇죠, 맞습니다. 그렇게들 표현들 하고 있는데 중요한 보직입니다, 정말. 저는 굉장히 중요한 보직이라고 생각을 해요. 그래요. 솔트님이 약간 엄마 역할 같은 건가요? 이런 질문을 해주셨고 수석 코치랑 선수랑 직접 소통하나요? 또 이런 질문도 있습니다. 어떻게 되나요? 선수들하고? 네. 그럼요, 당연하죠. 요즘은 다들 소통은 기본입니다. 당연히 그래야 되고 뭐 나이가 많든 적든 선수들한테 먼저 다가가고 선수들의 마음도 열어주고 입도 열어주고 해야 되는 역할. 아하, 그런 그렇습니다. 역할. 네, 그러니까 진짜 이 솔트님 말씀처럼 좀 엄마 역할을 하는 뭐 감독님에게 말하기는 조금 이제 부담스러운 이야기를 또 수석 코치한테는 또 할 수 있고 뭐 그런 부분을 또 짚어주시는 것 같은데요. 일단은 SSG는 이제 우승팀이잖아요. 우승팀에서 이렇게 코치진이 대거 빠지게 되면 김원영 감독도 이제 새로운 코치들을 영입해야 되는 좀 부담감은 있을 것 같습니다. 네네. 저는 아직 준비가 안 됐어요. 위원님 아쉽네. 위원님 준비만 되셨으면 또 이제 SSG에 다시 복귀를 하시는 건데 화려한 귀환. 그렇죠. 시드래곤의 화려한
현장 복귀. 저는 그 약간 안 그쪽으로 하실 저는 이제 거잖아요. 약간 영양사 쪽으로 빠지는 게 더 어울리지 않나요? 영양사 쪽? 아 그리고 여기 F&B 부서 그쪽. 위에 그 FM 부서래. 위에 점주기님 위원님은 주류 코치죠 얘기하셨는데 위원님 주류를 못 드시는데 어떻게 주류를 코치를 해요? 저분은 아직 저에 대한 그 분석이 안 됐군요. 주류 점주님. 코치, 저는 주류 코치. 제가 유일하게 먹는 술은 네. 막사. 막걸리 사이다. 사이다. 막걸리 사이다인데 그것도 골프장 그늘집에서 20분 쉴 때 한 컵 먹는 거. 그게 술을 못 드세요. 제가 먹는 유일한 술 중에 하나입니다. 진짜 어이없어. 주류는 저는 주류 코치. 전혀 관심도 없고 먹지도 못하고. 그러니까 이게 참 이제 코칭 스태프들을 이 인정받아서 사실은 데려가는 거잖아요. 이제 그쵸. 능력에 대해서 인정을 받아서 그 능력 있는 이 사람들의 빈자리를 또 어떻게 채울 것이냐. 이것도 참 이 걱정거리일 것 같아요. 뭐 이제 또 찾아봐야죠. 음. 찾아봐요. 이거는 뭐 비단 뭐 SSG뿐만 아니라 모든 구단들 다 마찬가지입니다. 자기 구단에서 굉장히 좀 심혈을 기울여서 영입한 코치가 계약 기간이 만료되자마자 바로 이제 다른 팀으로 또 뭐 스카우트해서 이동하기도 하고 이거는 네. 10개 구단이 다 똑같은 것 같아. 다 돌고 돌잖아요, 다. 그렇죠, 그렇죠. 그래서 일단은 이제 뭐 후보군을 잘 추려봐야지 어떤 이제 지도자리도 있나. 또 반대로 2군에 있는 지도자를 올리는 경우도 있고 또 거기에 생긴 공백을 또 채우는 그런 경우도 있고 이제 옵시즌 지금이야말로 정말 코치들의 대이동 이런 게 이제 또 우리가 또 그 코치들 대이동 이것도 한번 다뤘다가 용철이가 얘기해 주더라고. 그게 제일 우리 브런치에서 제일 많은 조회수를 기록을 했대. 관심이 정말 많으시더라고요. 코칭 스태프. 네. 코치들의 제 이동 2탄을 또 준비를 해야 되는 건가? 좋습니다. 그것도. 네. 사실 할 말 없는데. 근데 왜 또 준비를 하신다요? 저기 나는 저게 진짜 아까도 그 아침에 방송 전에 용철이랑 그 얘기를 했어. 네. SSG 염경엽 감독의 김정준 수석 코치? LG 트윈스. LG 트윈스? 네. 그 선수들 진짜 숨통을 조여 오는구나. 아니, 숨도 못 쉴 거다. 숨도 못 쉴 거다. 내가 잠깐 이제 새길로 빠졌는데 제가 어제 그 LG 트윈스 유튜브에 이제 그 대면식 이제 하시더라고요. 이제 LG 감독으로 오셔서 이제 선수들이랑 이렇게 대면식 하시는데 이제 염경엽 감독님이 딱 이렇게 와가지고 여기 실패하고 싶은 사람 있으면 손 들어봐 이렇게 얘기를 하시더라고요. 그러면서 이제 일장 연설을 하시는데 이게 그 안 좋은 그 이제 얘기들이 있었잖아요. 사실은 이제 뭐 SSG 이제 SK 시절이죠. SK 시절에 뭐 선수들이랑 4시간 동안 미팅을 했다느니 뭐 이런 얘기 하니까 조금 이제 걱정이 되는 건 어쩔 수 없는데 이제 본인께서 이제 달라졌다라고 이제 선언을 하고 가신 만큼 또 이제 중요한 핵심만 딱 짚어가지고 또 말씀을 해주시는 게 또 선수들도 좋지 않을까 이런 생각. 내가 볼 때는 감독과 수석 코치가 같이 한번 무슨 뭐 미팅 해가지고 뭐 토크의 장 열면 내가 볼 때는 10시간짜리야. 토크 콘서트. 진짜. 귀에서 피나. 다들 귀에서 피날 듯. 거기다 이제 네. 특별 강사로 박찬호 선배까지 오게 되면 24시간이야 하루에 진짜. 새끼 주고 계속 들어야 돼. 그래. 진짜로. 참 그렇습니다. 어쨌든 다시 이제 돌아와서. 근데 그거는 그분들의 성향이기 때문에 어떻게 할 수가 없어. 네네. 다시 돌아와서 이런 가운데 이제 우승을 거머쥔 추신수 선수의 거취도 관심거리입니다. 이제 추신수 선수에게 우승 참 의미가 깊을 것 같아요. 이제 2020년까지 메이저리그에서 시애틀, 클리브랜드, 신시내티, 텍사스 4개 팀에서 뛰면서 개인적으로는 이제 메이저리그에서도 뚜렷한 족적을 남겼습니다만 한 번도 이제 우승 반지를 껴본 적은 없었는데요. 이제 올해 사실 이제 KBO 리그에서 프로 첫 우승을 일궈내면서 그런 인터뷰를 했습니다. 이제 다 가진 것 같다. 이제 소감을 밝혔는데 앞으로의 거취에 대해서는 아직까지 정확한 답변을 못 드린다라고 이제 말씀을 하셨는데 내년에도 이제 선수로 뛸지 혹은 이제 SSG에 남아 있을지 또는 SSG 아직 추신수가 필요한지 여러 가지 얘기를 좀 나눠볼 수 있을 것 저는 같습니다. 내년까지는 뛴다고 봅니다. 내년까지는 저는 한다. 김강민 선수랑 동시에 은퇴를 시키는 게 좋을 것 같아요. 베스트다. 제 생각에는. 그래서 추신수 선수와 김강민 선수는 2023 시즌에도 선수 생활을 계속 하고 그리고 저는 은퇴를 하면은 가장 멋진 그런 그림이 되지 않을까. 근데 올해 사실 저는 두 선수 모두 올해 은퇴를 했으면 했어요. 우승을 하고 네. 멋지게 정말 피날레를 딱 장식할 수 있는. 근데 박수 칠 때. 네. 근데
이거는 강민이 안 되겠더라고. 1년 더 해야겠더라고. 추신수 선수도 마찬가지고 한국 시리즈 하는 거 보니까. 네. 추신수도 한국 시리즈 때 엄청 잘했어. 맞아요. 예, 한국 거의 전 시리즈 경기 때 안 다쳤을 걸? 3할 2푼에 6득점 지금 이제 기록 나오고 있죠. 정규 시즌에서도 타율은 조금 낮았습니다만 특유의 이 추신 선수 특유의 또 출루율 높고 OPS 높고 OPS가 0.8 넘었으니까 아직까지도 저는 경쟁력이 있다고 생각을 그럼 하거든요. 그래서 내년에도 1년 더 선수 생활 또 연장하면서 정말 그렇게 하면 될 것 같고 나중에 강민이 형 전화 통화 가능하십니까? LK님 오늘은 지금 이미 늦었고 네. 이미 늦었고 한번 물어볼게요. 그리고 요즘은 또 옛날에는 그냥 용인은 왜 내가 다이렉트로 됐냐면 걔는 소속이 없는 거야. 아. 사표를 냈으니까. 근데 어디에 소속돼 있잖아 구단에. 그렇죠. 그럼 그걸 홍보팀을 거치지 않으면 맞아. 홍보팀 입장이 너무 난처해진다는 거야. 그러니까요, 맞아요. 그 얘기를. 그래서 제가 여기서 직접 바로 그냥 전화를 하고 싶어도 사전 교감이 좀 필요하다. 그게 안 되면은 서로 오해하고 서로 욕해요. 씨발 하면서 욕한다니까. 그렇다고 합니다. 그래요. 근데 그래요. 이제 그런 부분도 좀 있어요. 추신 선수 지금처럼 수비를 못하면 팀에 참 곤란할 듯 어쩔 수 없이 함유섬 선수 수비를 계속 봐야 되니까 이제 우익수를 시키고자 이제 데려온 부분도 있었을 텐데 결국에는 라이트 수비하려고 수술했는데 결국 라이트 수비로는 또 못 봤다. 그러니까 몇 경기 이제 출전을 못했다는 거죠. 내년엔 가능하죠 이제. 올해 이제 뭐 준비 다시 해서 수비가 가능한 수비를 나가야죠. 추신 선수도 수비를 나가는 게 더 맞는 거지. 그렇습니다. 네. 추신 선수가 1번 타자 하느냐 안 하느냐는 차이가 많더라고요. 또 이런 얘기를 해주셨고 우승 반지 한 번 낀 선수들은 두 번째 타려고도 노력할 것 같고 세 개째 낀 선수들은 이제 뭐 이적하지 않나요? 이런 얘기를 해주셨는데 뭐 선수들마다 또 성향은 다른 거기 때문에 뭐 그렇지 않을까라는 생각이 좀 듭니다. 어느 집단이든 방송 타는 거는 홍보팀이나 공보팀 루트 거쳐 가는 게 맞습니다. 제가 공보 담당 일을 해봐서 그 심정 잘 아신다고 그러니까 생각해보니. 더 잘 아시겠네. 그 나한테도 이제 조심스럽게 전화 와서 네. 팀 이제 홍보팀들 팀장이나 이런 이제 나보다 후배들 형님 진짜 죄송한데 그럴 수 있겠다. 저한테라도 먼저 좀 알려주십시오. 그래 이렇게 막 함부로라고 하면 좀 그렇고 이렇게 갑작스럽게 좀 이렇게 연락하면 뭔가 내가 만약에 네. 지금 아까도 LLK님이 김강민이랑 통화되냐 뭐 해가지고 무슨 저 뭐냐 이창규가 형 지금 통화되면은 제가 뭐 상품권 드릴게요. 뭘 그래도 드릴게요. 뭐 어렵다. 이런 혜택이 있으면 그럼 내가 그냥 전화하지. 밥 먹고. 뭐야. 전화하지. 그것도 아닌데 뭐 그걸 내가 굳이 그렇게까지 홍보팀한테 알았어요. 혼나면서까지. 끝내드릴게요. 끝내드릴게요. 끝내드리면 되잖아. 오케이. 지금 또 이제 40분 넘었다고 이렇게 무력 시위 아니 무력 시위를 또 이렇게 하셨는데 어쨌든 안치홍 의원님 참 오랜만에 이렇게 나와서 또 저도 재밌게 또 방송을 한 것 같습니다. 내일도 일단은 나오십니다. 어때? 내가 나오는 거랑 저 기자분들 네. 경현이 형 네. 어때? 땅 얘기. 김용철 너도 빨리 얘기해 줘. 힘들어요. 어때? 힘들어. 역시 내가 나오니까 힘들지? 위원님이 나오시면 힘들어. 그치? 힘든데 재밌어. 힘든데 재밌다라는 거. 이거는 이제 부정하시지 못할 팩트는 팩트인 것 같습니다. 역시 시청자 여러분들께서도 역시 마찬가지였던 것 같고 나 내일 나와. 자주 좀 나오시래요. 내일도 일단은 위원님 또 출격이 예정되어 있습니다. 나 매일 나올 수 있어요. 매일 나올 수 있어. 진짜. 그러려면 여기 거짓말하지 마. 풀어야 될 숙제가 좀 있어. 거짓말하지 마. 우리 팬들, 예? 이거 좀 많이 좀 주라고 해주세요. 매일 나올 수 있어. 매일 나오면 맨날 승진하면서 진짜 어이없네. 매일 나올 수 있어. 알겠습니다. 서영님이 그래 수능 끝나고 이제 다다음 주에 봬요 이런 얘기 하셨는데 응원의 한마디 좀 주세요. 보내주세요. 수능 끝나고 송도 장어촌으로 오세요. 송도 장어촌으로? 네, 송도 장어촌 오라카이 호텔 맞은편 쪽에 있으니까 그쪽 오시면은 아주 제가 저하고 식사 한번 합시다. 알겠습니다. 수능 잘 보고 또 오시기를 대신 바라도록 잘 보고. 알겠습니다. 저희는 그럼 또 내일 오전 10시에 또 다시 돌아오겠다는 말씀 전해드리면서 오늘은 이만 물러가 보도록 하겠습니다. 지금까지 시청해주신 분들 모두 감사합니다. 고맙습니다.